하지 마. 아, 왜 그런 말을 해? 그런 말을 할 필요가 없는데. 이렇게 얘기하는 건 억압이라고 생각을 하거든. 너 조용히 해. 나 또 기분 나빠지려고 그러거든? 짜증나게 하지 마. 내가 짜증나게 하지 마. 계속 옆에서 뭐가 짜증나? 내가 언니한 말 엄마가 못되게 해서 안 듣는다고 얘기한 게? 네가 지금 나한테 뭐라고 얘기했어? 말을 못되게 하니까 그 엄마가 안 전부터. 듣는다. 그러니까 계속 나한테 그렇게 얘기했지. 그게 기분이 나쁘다고. 하지 말라. 내가 널 지금 뭐라고 했니? 얘 보라고. 아, 신경 쓰지 말고 그냥 길대로 가. TV에 살찐 연예인분들이 되게 많이 나오잖아요. 참미야, 너 저기 있다. 참. 너는 우리 집에 뭐 헐크다, 왜 양아치다. 엄마. 아이 진짜. 저는 엄마니까 다이어트를 좀 했으면. 네. 밥 먹었어? 엄마. 아니 딱 봐도 너는 먹고 왔겠지 뭐 배에 벌써 막 다 들어가 있네. 어떡해. 진짜야? 그런 얘기 들어보셨구나. 맨날 그래. 아이고 너 왜 이렇게 오해를 하냐? 나는 너 이쁘다고 해준 얘긴데. 어머니 제가 질문 하나 드릴게요. 답만 간결하게 얘기해 주세요. 이 시간 이후부터는 내 딸에게 살에 대한 이야기를 안 하겠다. 네. 오, 네 그렇게 대답하신 거죠? 네, 저 이거 불가능할 거라고 봐요. 못 지키실 겁니다. 저 이거 불가능할 거라고 봐요. 못 지키실 겁니다. 왜냐하면 어머니는 따님을 사랑하기 때문에 이 체중과 관련된 건강에 대한 걱정을 절대 떨칠 수가 없어요. 그러니까 살에 대한 얘기를 하지 말아야지 했다가 한 몇 주 지나면 그 사랑의 마음과 걱정 때문에 그 얘기를 또 하실 거예요. 문제는 그 얘기를 난 절대 안 해. 입 딱 닫을 거야가 아니라 그걸 전달할 때 전달하는 언어에 문제가 있으신 거거든요. 자, 그런데 잔소리 딸님도 하나는 알고 계셔야 되는 게 어머님이 우리 딸이 이 얘기에 민감하고 예민하게 구는 걸 아세요. 그러니까 이거를 진지하게 얘기하면 더 상처받을 거라고 생각해서 약간 뭐 농담처럼 근데 그렇게 말하신 면도 있는 거예요. 그러면 잘 전달될 거라고 어머니는 착각을 하신 거죠. 그래서 나는 절대 이제 너한테 앞으로 살에 대한 얘기 안 할게 못 지킵니다. 살에 대한 이야기를 진심을 담아서 제대로 된 언어로 표현하셔야 돼요. 네, 반성합니다. 네. 지켜봐야겠죠? 기대가 되진 않지만. 아, 짜증나게 하지 마. 뭐야? 전에 가서 진짜 가식 떨게 하네, 엄마. 아, 짜증나게 하지 마. 전에 가서 진짜 가식 떨게 하네, 엄마. 아, 싫어. 아, 싫어. 말 시키지 마, 나한테. 그 말 하지 마. 그 말 하지 마. 하지 말라고. 말하지 말라고. 짜증나게 하지 마. 엄마가 딴 또 엄마가 치우라고. 너 짜증이 나잖아. 지금도. 이 목소리는요, 저에게 잔소리하는 딸의 목소리입니다. 네. 네, 저예요. 네. 따님의 목소리. 네. 딸의 목소리고요. 따님의 그 잔소리 들으셨잖아요. 네. 어떻게 들으셨어요? 누가 싸움 난 줄 알았어요. 약간 짜증내고 그래가지고 처음에는 대화 소리보다는 약간 톤이 먼저 약간 어떤 느낌인지 알겠어요. 옆방 쓰니까 대화가 중요한 게 아니고 약간 싸우는 것 같아. 싸우고 약간 공격적인 가르치듯이. 느낌이 약간 있고 톤이 약간 뭐가 좀 짜증이 섞여 있는 듯한. 저는 아까 어머니한테 그런 걸 느꼈다고 하셨는데 이런 말투를 쓰시길래 이게 따님분이 맞나? 뭐지? 누구시지? 약간 이렇게 됐어요. 그냥 무조건 내 말대로 해. 내 말 들어. 약간 이런 말투로. 그래 맞아. 얘가 왜 나한테 이렇게까지 잔소리를 하지? 그 대상이 왜 나일까? 이런 생각을 하는데 딸은 막 이제 다그치면서 그러면 이제 엄마가 화나게 해놓고서 그게 할 말이냐는 거예요. 그러니까 저는 그게 힘든 거야. 그게 힘든 거예요, 제가. 엄마, 얘 보라고.
오른쪽 방향 맞아. 깜짝 놀랐어. 아니 엄마 지금 얘대로 가고 있잖아. 응? 어떡하지? 뭘 어떻게 그냥 가야지. 엄마가 싼 또 엄마가 치우라고. 야, 엄마가 잘못해놓고 실수할 수도 있는 아 도대체 거지. 실수를 몇 번을 하는데. 이번에 가서 진짜 가식 떨기만 해 엄마. 어머, 무슨 가식을 떨어. 저번에도 지금도 말투 되게 착하게 하잖아 엄마. 야, 입에 군등내 나겠다, 야. 나한테도 가식 떨어. 그리고 또 제가 뭐 친구나 지인들을 만나러 가서 뭐 음식값을 낸다든지 돈을 쓰게 되면은 엄마 이거는 왜 엄마가 쓴 거야? 엄마 이 돈이면 나한테 써야지. 왜 밖에 가서 이렇게 쓰고 다녀? 그리고 또 관리비 명목까지도 물세가 이게 이달에 왜 많이 나왔지부터 시작해서 엄마가 집에 있어서 물세가 많이 나왔고 가스비가 많이 나왔고 이렇게 얘기를 하는 거예요. 아이고 참. 이제 제 딴에는 그게 잔소리로 들리는 거죠. 서운하고. 내가 집에서 쉬는 게 싫은가? 나도 돈 벌어오라고 하나? 이런 생각까지 드는 거예요. 그렇게까지 생각이 되셨어요? 예, 그런 생각까지 드는 거예요. 딸이 저를 깎아내리니까 내가 진짜 이렇게 못난 사람이었나? 나는 이대로 이렇게 살다가 내가 죽어야 되나? 이런 생각까지 드는 거예요. 그치. 예. 이게 도가 너무 지나친 거예요. 제 입장에서는. 그래서 이제 생각하기를 우리 딸이 남친을 여자 사귀어 본 적이 없어서 남친이 없어서 그 대상이 저한테 오는 건가 잔소리가. 근데 어떠세요? 동생하고도 이렇게 대화하세요? 아니면 동생분하고는 같이 대화를 하다가 또 살 얘긴데 제 아킬레스건이 살. 그 얘기만 하면 본격적으로 우리는 작은 애랑은 이제 딸하고 갑자기 셋이서 막 하고 해요. 근데 5초 지나서 갑자기 이제 막 냉랭해지고 싸늘해지고. 제가 화를 내는 거죠. 네. 그게 힘든 거죠. 그래서 작은 애랑은 어느 포인트에서 지금 화가 난 거야? 네. 그래서 보통 셋이 이렇게 있으면 엄마가 무슨 말을 해요. 그러면 언니가 엄마한테 뭐라고 해요. 그럼 저는 언니한테 말 그렇게 하지 마라 엄마한테. 엄마가 자기 마음대로 하고 싶은 말을 했고 언니가 그게 싫다면 엄마한테 엄마 그렇게 얘기를 하면은 이런 상황이 생길 수도 있으니까 그렇게 얘기를 안 하면 좋겠어. 이게 정상적인 저는 방법이라고 생각하고 그렇게 하지 마. 왜 그런 말을 해? 그런 말을 할 필요가 없는데 이렇게 얘기하는 건 억압이라고 생각을 하거든요. 너 조용히 해. 나 또 기분 나빠지려고 그러거든. 짜증나게 하지 마. 내가 짜증나게 하지 마. 계속 옆에서 뭐가 짜증나? 내가 언니의 말 엄마가 못되게 해서 안 듣는다고 얘기한 게? 네가 지금 나한테 뭐라고 얘기했어? 말을 못되게 하니까 그 안 전부터. 듣는다. 그러니까 계속 나한테 그렇게 얘기했지. 그게 기분이 나쁘다고. 하지 말라. 내가 널 지금 뭐라고 했니? 안 돼요. 되게 언제 때부터 좀 그런 얘기 많이 들으셨던 것 같으세요? 이제 우리 딸의 그 잔소리가 시작된 계기는 제가 몇 해 전에 유방암 수술을 하면서 이제 저를 마치 아기처럼 먹을 거 챙겨주고 어디 가니 보호를 해주었던 그런 이제 시작인데요. 이제는 내 스스로가 예전처럼 아프기 이전처럼 씩씩하게 할 수 있는데 고깃집에 가서 고기를 먹으면 고기가 만약에 타면은 엄마 또 암 걸리고 싶어? 음식 가려 먹어야지. 이렇게 이제 이야기를 하고
또 제가 어디를 가려고 하면 이제 저는 편하게 이제 운전을 하고 가고 싶은데 딸은 대중교통을 이용하면 더 건강하니까 그렇게 습관 들여 이제 이렇게 명령식으로 이제 저는 그게 명령식으로 잔소리를 이제 들리기 시작하는 거예요. 저는 그런 게 서운한 거지. 네. 좀 방법을 좀. 네. 근데 좀 궁금해요. 지금 이제 우리 잔소리 딸님이 어머니가 이제 유방암 수술 받고 치료 받으시는 이후에 좀 달라지신 것 같거든요. 아주 그 어린 아이를 부모가 보호하듯이 좀 이렇게 통제하는 면이 생기신 것 같거든요. 네, 근데 그거는 굉장히 궁금해요. 왜 그러시는지 이유가 궁금합니다. 아이고, 저는요, 그러니까 엄마 운전을 하면은 사고가 나요. 그러니까 자기 혼자 그냥 들이박아요. 갑자기. 그러니까 그래놓고 내가 정신이 없었어. 내가 이런다? 이러면 넘어가게 되는 거예요. 그냥 그 상황이. 근데 그게 되게 큰 일이거든요. 직접 운전하고 가시는 거예요? 네, 지하 주차장에 갖다 주차를 한다고 했는데 뒤에 그 안전주의 그거를 못 보고 이렇게 붙어 있는 그 유리를 못 보고서 뒤로 후진을 계속 한 거예요. 그래서 이게 무슨 소리지? 부지직 소리가 나길래 아이고. 근데 계속 하신 거예요? 네, 뒤로 그래서 후진을 계속 해가지고 뒤 유리가 이제 다 깨지고 깨졌어. 아이고. 자주 그러셨어요? 아니면 딱 한 번 그러셨어요? 그렇게 큰 거는 한 번이고 나머지는 이제 다른 사람들이 와서 박은 거. 트럭. 아, 네. 트럭을 봐. 권사님 식당에 저기 좀 도와주러 간다고 네. 운전을 하다가 하시다가. 이 트럭이 갈 줄 알았어요. 이 신호. 아. 갈줄 그냥 출발해버렸구나. 네. 예측 출발을. 거기를 이렇게 세게 박은 것도 아니고 그냥 뭐 살짝 세게 박았어요. 그 차가 세게? 범퍼 다 갈았어요. 엄마 범퍼. 아니 내 범버. 그러니까 엄마 범퍼 다 갈았어요. 야, 범퍼가 다 먹었구나. 좀 살짝 콩은 아니네, 어머니. 일의 크기를 축소하나 봐요. 아, 네. 그런 것 때문에 이제 딸이 짜증 내는 것도. 따님이 걱정하실 만한 것 같아요. 근데 제가 엄마한테 그렇게 말을 하는데 그 말투가 문제가 있다는 거 저도 알아요. 근데 그거를 엄마한테 제가 진짜 처음에는 이거 이렇게 해. 그럼 안 들어요. 이렇게 해. 안 들어요. 이렇게 하라고! 또 왜 소리를 지르니? 이게 되는 거예요. 그러니까 엄마 입장에선 제 말투가 그냥 소리 지르게 되는. 근데 엄마가 집중이 잘 안 되는 것도 알고, 이렇게 나이 때도 그렇고. 근데 저는 이제 이해를 못 하는 거죠. 솔직히 말하면. 그러니까 어머니의 건강 상태도 걱정이 되고 또 어머니가 연세가 드시면서 오는 여러 가지 변화에 따른 걱정도 되고. 그쵸. 아니 근데 이게 저만의 생각인가요? 네. 이 내용은 똑같지는 않은데 맞아요. 같은 얘기를 좀 서로 바라는 게 해보세요. 똑같아. 그죠? 네. 서로 바라고 있는 게 똑같아요. 네. 그냥 어떻게 보면 똑같지 않아요? 지금 걱정하니까 하지 말라고 하는데 안 들어먹히니까 쥐잡듯이 잡고. 맞아요. 엄마 얘 보라고. 잠시 오른쪽 방향 맞아. 깜짝 놀랐어. 아니 엄마 지금 얘대로 가고 있잖아. 응? 아니 왜 다시 나만 가는데? 어떡해. 고기가 만약에 타면은 엄마 또 암 걸리고 싶어? 음식 가려 먹어야지. 어머니는 딸의 건강이 걱정이 되는데 뭔가 잘 실천이 안 되는 것 같으니까 약간 비아냥거리고 좀 이렇게 콕 찌르고 그죠? 네. 막 길 가다가 엄마가 저렇게 보잖아요. 그러면 기미가 덕지덕지 붙었네 막 이러세요. 너는 우리 집에 뭐 헐크다. 우리 집에 양아치다. 그냥 어떻게 보면 똑같지 않아요? 서로 바라는 게 똑같아. 사랑하지만 표현이 지금 잘못된 표현을 하고 이제 계시죠. 그 마음을 전달하는 언어의 표현을 네. 제대로 된 표현을 해줬으면 좋겠다. 그렇게 안 하니까 마음은 알지만 가시가 돼서 자꾸 박혀요. 이 두 분이 똑같은 얘기를 하고 계시거든요. 네, 네. 네, 들으면서 깜짝 놀랐어요. 네, 네, 좋습니다. 우리가 어떤 누구라도 인간관계에서 특히 좀 가까워진 사람 내지는 가까운 사람과는 의견이 다를 때는 약간 다툼이 생겨요. 그래, 맞아. 그럼 의견이 다를 때는 어떻게 해야 되냐면요. 세 단계가 있어요.
첫 번째 단계 스텝 1은 내가 당신이 뭘 원하고 어떤 생각을 한다는 것을 알아요라는 거를 상대한테 알려야 돼요. 이걸 안 알리면 상대는 모른다고 생각하기 때문에 더 화를 내고 목소리를 높여요. 모르냐고 이렇게 되는 거거든요. 그다음에 두 번째 단계는 나의 입장과 내가 원하는 거를 알려야 돼요. 나의 입장. 엄마를 사랑하는 딸의 입장에서는 엄마 건강도 걱정되고 엄마 안전도 걱정돼요. 좋죠. 예. 그런데 이거는 의견이 다르기 때문에 받아들일 수도 있고 안 받아들일 수도 있거든요, 엄마가. 그래서 3단계 스텝 3는 두 사람이 받아들일 정도로 기분이 완전히 나쁘지 않을 정도로 약간의 만족할 만한 대안을 얘기해야 돼요. 합의점을 찾아. 그리고 그걸 잘 전달하는 거죠. 그리고 특히 좋게 전달한다는 거는 비위를 맞추라는 게 아니라 화가 나도 내가 지금 굉장히 화가 났거든요. 막 열이 나서 이 감정이 주체가 안 돼요. 이게 좋게 전달하는 거예요. 근데 이걸 꼭 이렇게 할 거는 없거든요. 그래서 내가 느끼는 감정의 정체를 잘 좋게 전달하는 거. 이거는 연습과 훈련이 굉장히 많이 필요해요. 좋죠. 예. 네, 그래서 두 분도 한번 해볼까요? 저 연습시킵니다. 네. 어떻게 얘기하실? 네. 내가 막 먹어. 찬미야, 우리 음식 먹을 때 있지. 저칼로리 음식으로 맛있게 행복하게 먹었으면 좋겠고, 엄마는 그래도 우리 찬미가 조금 다이어트를 했으면 좋겠어. 이거는 세상 누구와도 바꿀 수 없는 엄마가 가장 사랑하는 찬미이기 때문이야. 근데 우리 찬미가 엄마 마음을 좀 더 이해해주고 따라주기를 바라는 기대감도 커. 지금은 성인이니까 스스로 알아서 하기를 바라는 마음으로 엄마가 응원하고 기대하고 뒤에서 또 도와주기도 하고 예쁜 말로 엄마 좋아하는 말 예쁜 말 잘하라 그랬잖아. 엄마도 예쁜 말로 우리 찬미한테 그렇게 대하도록 할게. 그동안에 상처 줘서 너무너무 미안해. 네. 사랑해 찬미. 네. 근데 너무 진심이었어. 엄마도 건강해져야 되고 우리 사이도 건강해져야 되고 더 오래 행복하게 살아야 되니까 엄마의 몸을 더 생각했으면 좋겠어. 이제 그러기 위해서는 내가 말하는 몇 가지는 꼭 지켜줬으면 좋겠어. 특별한 일 없으면은 운전은 자제하고 그리고 먹는 거, 뭐 먹지 말라고 했던 것들 엄마가 좋아하는 거 알아. 근데 먹으면 안 되는 거 알잖아. 그러니까 먹지 말자 우리. 그리고 앞으로 내 말투 좀 더 고쳐볼게. 고마워. 네. 그렇게. 어때요? 좀 후련하세요? 네, 많이 후련합니다. 사실은 걱정했거든요. 여기 와서 저의 마음을 이렇게 다 표현했을 때 제가 또 나한테 화를 내면 어떻게 하지? 이거 걱정했는데 안 그럴 것 같아요. 지금은 이제 제 마음이 홀가분해졌고 어머님도 보면 눈치를 너무 많이 보시는 것 같은데 좀 솔직하게 네. 정말 표현하는 것만큼 좋은 게 네, 없다고 네. 생각하거든요. 그러니까 좀 자신 있게 정말 속마음을 진심으로 얘기한다면 두 분의 관계가 훨씬 좋아질 거라고 생각이 듭니다. 네. 누가 누구를 뭘 할 게 없습니다. 네. 그 엄마의 그 딸.
건강한 그 딸, 콩 심은 데 콩나고 팥 심은 데 팥난다. 네, 엄마의 미니미. 자, 정확히 묻겠습니다. 고민하고 해답이 이렇게 똑같은 서로에게 너무 또 똑같지 않았어요? 네, 똑같습니다. 고민도 똑같고 사실 해답도 다 똑같고. 오늘 이 시간이 거울 치료가 됐어요. 응원하겠습니다. 어땠어, 처음에? 여기 와서 이야기를 하면서 이제 다 털어놓고 간다는 그 의미가 아 이거구나. 그냥 울고 그냥 이 자체가 힐링인 것 같아. 안 다니기로 가는 거지. 너는 어땠어? 여기 어떻게 하고? 기대? 해야지 이렇게까지 했는데. 그치. 서로 기대하고 서로 그런 마음이 있어야 변화도 있을 것 같아. 엄마는 기대해? 기대해. 맛있네.